오늘 오전 8시 반쯤 강원도 강릉시 난곡동과 운정동에 있는 야산에서 불이 크게 났습니다. 지금 현장 화면 보고 계시는데요. 불은 현재 평균 초속 7.5m 이상, 순간 최대 풍속 20-30m의 강풍과 함께 인근 골프장과 주택가 쪽으로 빠르게 번지고 있는 상황입니다. 불이 난 지역은 경포호와 선교장 인근인데요. 보시는 것처럼 현재 강한 바람으로 인해서 헬기 진화는 어려운 상황입니다. 산림당국은 초기 대응 1단계를 발령한 후에 조금 전인 오전 9시 19분을 기해서 대응 2단계를 발령한 상황이고요. 인력을 투입해서 초기 진화 작업을 벌이고 있습니다만 보신 것처럼 산불이 굉장히 크고 인근 민가로까지 번지고 있는 상황이기 때문에 진화가 쉽지는 않은 상황입니다. 또 인근 지역 주민들에게는 안전 대피 재난 문자가 발송된 상황입니다. 지금 방송 보시는 인근 지역에 계시는 분들은 빨리 대피하시는 게 좋겠습니다. 불이 난 강릉 등 강원 영동 지역에는 현재 강풍 경보와 건조 경보가 내려져 있고요. 어젯밤부터 오늘 새벽 사이 강원 영동 지역에는 강풍 피해 약 40여 건이 보고된 상황입니다. 다시 한번 전해드리겠습니다. 오늘 오전 8시 반쯤입니다. 강원도 강릉시 난곡동과 운정동에 있는 야산에서 불이 났습니다. YTN으로 들어온 제보 영상 함께 보고 계십니다. 이렇게 멀리서도 검은 연기 그리고 하늘을 뒤덮은 연기가 보이는 상황입니다. 불은 현재 평균 초속 7.5m 이상, 순간 최대 풍속 20-30m의 강풍과 함께 인근 골프장과 주택가 쪽으로 빠르게 번지고 있는 상태입니다. 불이 난 지역 경포호와 선교장 인근입니다. 현재 헬기 진화가 어려운 상황입니다. 보시는 것처럼 바람이 강하게 불어서 지금 나뭇잎이 심하게 흔들리는 모습을 볼 수가 있는데요. 바람이 이렇게 강하게 불면 헬기가 떠서 진화하는 게 사실상 어렵습니다. 산림당국은 조금 전인 오전 9시 19분을 기해서 대응 2단계를 발령한 상황이고요. 현재 인력이 투입돼서 진화 작업을 벌이고 있습니다. 인근 지역 주민들에게는 안전대피 재난 문자가 발송된 상태입니다. 이 지역에 계시는 분들은 방송 계속 함께 하시면서 산불 상황 예의주시해 주시면 되겠습니다.